검색하면 다 나오는 세상의 모든 꿀팁 w.com. 다양한 정보들을 쉽고 발빠르게 검색 엔진처럼 알려드립니다. w.com 오늘은 부산 성모병원 이비인후과의 고태경 과장과 함께합니다. 과장님 안녕하세요. 네, 안녕하세요. 네, 반갑습니다. 지금 사람 없이 코너를 하다가 사람을 보니까 너무너무 반가운데요. 먼저 본인 소개를 부탁드릴게요. 네, 반갑습니다. 저는 대한수면호흡학회 부산 성모병원 이비인후과의 고태경입니다. 저는 비염, 비부비동염, 비뇌종양 등 다양한 비과 질환자들과 코골이 수면무호흡 환자들을 주로 보고 있습니다. 네, 오늘은 수면 무호흡증에 관련해서 이야기를 해주십니다. 유튜브에 부산가톨릭 평화방송 검색하시면 보이는 라디오로 보시면서 질문도 하실 수 있습니다. 그런데 과장님, 오늘 이 주제를 정한 특별한 이유가 있다고 들었습니다. 네, 앞서 소개를 해주셨는데요. 오는 3월 18일은 세계 수면의 날이에요. 그래서 세계 수면의 날은 세계 수면학회가 수면에 대한 올바른 이해와 수면 질환 예방 및 관리의 중요성을 알려서 수면장애 질환으로 인한 사회적 관심을 환기시키고 질병 부담 등을 줄이고자 2007년에 제정한 날입니다. 네. 올해의 슬로건은 양질의 수면, 건전한 정신, 행복한 세상인데요. 이런 세계 수면의 날을 앞두고 여러분들께 수면 무호흡증에 대한 정보를 드릴 수 있게 되어서 더욱 뜻깊은 것 같습니다. 네, 이번 주 금요일이 세계 수면의 날이라는 거 과장님 덕분에 오늘 처음 알게 되는 것 같은데, 저도 평소에 잠이 정말 중요하다고 생각을 하고 있거든요. 맞습니다. 예. 혹시 잠을 잘 못 주무시는 분, 또 잠자다가 자주 깨시는 분, 오늘 과장님을 통해서 상담 요청 받고 있고요. 자, 좋습니다. 그럼 먼저 수면 무호흡증에 관해서 우리 일반적으로 궁금해하는 내용으로 OX 퀴즈를 한번 내보도록 할게요. 과장님께서 제가 낸 질문에 대해 O인지 X인지 말씀해 주시고 간단하게 코멘트를 해주시면 됩니다. 자, 먼저 첫 번째 퀴즈입니다. 수면 무호흡증이 심한 운전자는 교통사고를 발생시킬 확률이 높다. OX. 예, 정답은 O인데요. 교통사고를 많이 발생시킬 수가 있는 거군요. 네. 수면 무호흡증이 심한 환자들이 자주 호소하는 증상 중 하나가 주관 졸림과 피로감입니다. 그래서 수면 무호흡증이 심한 운전자는 운전 중에 졸음으로 인한 교통사고를 일으킬 가능성이 높은데요. 네. 실제 미국, 일본, 영국에서는 직업 운전자 또는 대형 운전면허 취득 시 수면 무호흡증 진단을 위한 수면 당원 검사를 시행하고 있습니다. 이 검사를 통과해야만 대형 운전을 할 수 있는 거군요. 네. 유상호 신부님께서 과장님, 저는 혼자 살고 있는데요. 본인이 수면 무호흡증인 걸 어떻게 알 수 있을까 질문을 주셨어요. 대체로 내원하신 분들은 네. 뭐 주변에 이제 배우자나 이렇게 같이 주무시는 분들이 알고 오시는 분들이 많긴 한데요. 조금 전에 제가 설명드렸던 것처럼 주간 졸림이나 네. 피로감이 유독 잘 잤는데도 불구하고 있다고 생각되시면 한번 검사해 보는 것도 좋을 것 같습니다. 네. 자, 그럼 두 번째 퀴즈 드리도록 하겠습니다. 수면 무호흡증이 심하면 모두 수술을 해야 한다. OX? 정답은 X입니다. 수면 무호흡증의 치료 방법 중에 수술은 모든 환자에게 적용하는 것은 아닌데요. 네. 상기도의 구조적인 문제가 있는 경우, 즉 그러니까 상기도가 좁은 경우에는 의사의 판단 하에 적절한 수술을 하게 되고, 아주 심한 무호흡증이 있는 경우에는 수술을 하여도 여전히 중증의 수면 무호흡증이 남아있을 가능성이 있기 때문에 전문의와 상담 후 가장 적절한 치료 방법을 선택하는 것이 중요합니다. 네. 이 주위에 코골이나 수면 무호흡증으로 힘들어하는 분들이 많은데, 코골이는 아실 거고 수면 무호흡증이 이렇게 코를 골다가 잠깐 멈추고 이렇게 숨을 안 쉬는 그거 맞나요? 그렇죠. 예, 잘 알고 계시는 것 같은데요. 자세하게 설명을 해주실까요? 네, 우선 코골이는 말씀하신 거랑 비슷하게 수면 중에 호흡을 할 때 상기도의 좁아진 부위로 공기가 이동하면서 나는 소리입니다. 수면 무호흡증은 쉽게 설명을 하면 잘 때 호흡 장애가 발생하는 것인데요. 네. 원인에 따라서는 중추성, 폐쇄성, 혼합성으로 나뉘는데
우리가 일반적으로 이야기하는 수면 무호흡증은 대부분 폐쇄성 수면 무호흡증입니다. 폐쇄성 수면 무호흡증이라는 것은 수면 중 상기도의 좁아짐 또는 폐쇄로 인해서 호흡 장애가 발생하는 것입니다. 네. 대부분 코골이가 심한 경우는 수면 무호흡증을 진단받는 경우가 흔하기 때문에 코골이를 수면 무호흡증의 증상일 수도 있다고 생각하셔도 될 것 같습니다. 네, 5606번님이 문자를 주셨습니다. 가끔 스트레스가 심할 때 자다가 날숨이 안 쉬어지는 호흡곤란 증세가 오던데 왜 그런 걸까요? 이것도 수면 무호흡증인 건지 궁금합니다. 이런 경우는 조금 감별이 필요할 것 같은데요. 네. 심리적인 문제 때문에 생긴 문제일 수도 있고 아니면 수면 무호흡증이 있었는데 스트레스 때문에 조금 더 심해진 경우가 있을 수 있겠습니다. 네, 7010번님도 남편이 누우면은 곧바로 잠들어서 코를 심하게 고는데 입을 벌리고 자니까 입안이 말라서 입술에 종이 테이프를 붙이고 잡니다. 심하게 코를 골다 잠깐 멈출 때는 불안해가지고 흔들어 깨우기도 한다는 얘기를 해주셨는데, 그러게요. 옆에서 같이 있는 분들은 숨을 쉬나 안 쉬나 불안할 경우가 많을 것 같아요. 예, 대부분의 수면 무호흡증 때문에 오시는 분들의 아내분들이 하시는 말씀 똑같이 지금 이렇게 네. 나와 있는데요. 병원에 빠른 시일 내에 방문하셔서 검사를 한번 해보시는 게 좋을 것 같습니다. 저는 개인적으로 궁금한 게요. 뭔가 코골이, 수면 무호흡증 하면은 남성분들이 많이 걸리는 것 같은데 네, 이게 맞습니다. 성별에 그 예. 차이가 있는 건가요? 네, 성별의 차이가 있고요. 남성분들이 오. 조금 더 높습니다. 네. 예, 예. 이 수면 무호흡증의 위험성은 어떤 게 있을까요? 수면 무호흡증을 우선은 질환으로 생각하지 않고 가볍게 넘기시는 분들이 참 많습니다. 하지만 수면 무호흡증은 아주 다양한 질환과 연관되어 있고요. 특히 심혈관계 질환 발생과 악화와 특히 연관성이 높은데요. 네. 우선 수면 무호흡증이 있으면 수면의 질이 떨어지기 때문에 충분한 시간을 잠을 자더라도 주간 졸림과 피로감이 생깁니다. 이것은 일상생활 및 업무에 지장을 주는데요. 특히 앞서 설명한 것처럼 대형 화물 차량을 운전하는 경우는 대형 교통사고로 이어질 수 있고 각종 산업 현장에서는 중대 사고로 이어질 수 있습니다. 네. 그리고 수면 무호흡증은 고혈압의 원인 중 하나이기도 하고 실제로 수면 무호흡증 환자도 절반 정도가 고혈압을 동반하고 있습니다. 또 제2형 당뇨병과의 연관성도 알려져 있는데 수면 무호흡으로 인한 수면 중 산소 농도의 감소와 잦은 각성은 인슐린 농도와 당 대사의 혼란을 일으켜 당뇨병을 유발하는 것으로 알려져 있습니다. 네. 결국 고혈압과 당뇨는 심뇌혈관계 질환의 발생 가능성을 높이고 부정맥, 심근경색, 심부전과 같은 심장병 발생률, 뇌졸중, 치매 발생률을 증가시키게 됩니다. 치매 같은 경우도 수면 무호흡증이 있는 경우 발생 위험도가 1.6에서 1.8배 정도 증가하는 것으로 이야기하고 있고요. 이게 관련이 있었군요. 네. 이것은 아마 수면 무호흡증으로 인한 뇌혈류의 만성적인 저하와 신경계 염증, 뇌 조직의 위축, 호르몬 변화가 치매 위험성을 높일 거라고 생각하고 있습니다. 네. 그리고 또 암 발생 증가와 관련된 연구도 있어요. 수면 무호흡증으로 발생하는 산소 결핍이 신생 혈관 형성을 자극해서 종양 형성을 촉진한다고 합니다. 그 밖에도 만성 두통, 우울증, 고지혈증, 천식, 만성 폐쇄성 폐질환, 위식도 역류질환, 발기부전의 유발 및 악화와도 연관이 있는 것으로 알려져 있습니다. 네, 이게 단순히 잘 때 코골아서 시끄럽다가 아니고 상당히 위험하게 발전을 할 수 있는 것 같습니다. 로사님께서 수면 무호흡증이 비만과 관련이 있나요? 하고 질문을 해주셨는데요. 수면 무호흡증이 비만이나 고혈압의 원인이 될 수도 있는 건가요? 네, 이 질문은 닭이 먼저냐, 달걀이 먼저냐를 고민하게 하는 질문인데요. 네. 우선 간단하게 대답하면 네, 될 수 있습니다. 예, 중증의 수면무호흡 환자들은 수면의 질이 좋지 못한데요. 수면의 질이 낮은 것은 체중과 식욕을 조절하는 중요한 호르몬에 부정적인 영향을 주기 때문에 체중 조절이 어려워질 수 있습니다. 그리고 수면무호흡증은 고혈압의 독립된 위험인자로 알려져 있고요. 정상인에 비해 고혈압 발생이 3배 정도 높습니다. 네, 상당히 높은 수치인 것 같습니다. 자, 부산 성모병원 이비인후과 고태경 과장과 수면 무호흡증에 대해서 이야기 나누고 싶습니다.
나누고 있습니다. 자, 노래 듣는 동안 여러분의 궁금한 점 많이 보내주시면 되겠습니다. 100원의 유료 문자 샵 2340 모바일 어플리케이션 CPBC 빵 이용해 주세요. 콜드플레이와 방탄소년단이 부릅니다. 마이 유니버스. 난 질문을 받아봤는데요. 무진증님께서 저는 임신했을 때 코를 그리 골았대요. 지금은 그다지 임신과도 이 코골이가 연관이 있는 거냐는 질문을 주셨습니다. 네, 임신과 뭐 꼭 연관이 있다고 할 수는 없지만 또 어떻게 보면 연관이 있다고 할 수 있겠는데요. 네. 그 이유는 임신을 하면 대부분 체중 증가가 있으세요. 네. 그리고 복부 비만이 사실 중요한 요인인데 임신을 하게 되면 배 안에 한 생명이 있기 때문에 그쵸. 복압이 높아지고 그것이 수면 무호흡증, 코골이를 일으킬 수 있겠습니다. 연관이 있었군요. 세레나님, 우리 중1 아들은 빨리 잠들지 못하고 시간이 오래 걸려요. 그리고 잠을 자다가 많이 깨는 데다 벌떡 일어나 앉았다 다시 쓰러져 누워 자고 몸부림도 많이 치고 아무래도 수면의 질이 떨어지는 것 같은데 좋은 방법이 없을까요? 하셨네요. 우선은 수면 위생이라는 것을 한번 살펴봐야 될 것 같은데요. 네. 저희가 이제 잠을 잘 자지 못하는 분들 그리고 수면 유지가 잘 안 되는 분들한테 수면에 대한 꿀팁을 설명을 해드립니다. 그래서 병원에 가셔가지고 네. 한번 상담을 하시고 여기서 얘기하기는 조금 내용이 길어요. 네네네. 그래서 상담을 한번 하시고 수면을 올바르게 할 수 있는 습관을 들이는 것이 중요하겠습니다. 5606번님, 어머니가 잠꼬대가 심하세요. 검사를 하러 가자고 하니 무서워하시네요. 어떤 검사를 시행하는지, 치료가 잘 되는지 궁금합니다. 잠꼬대는 수면 무호흡증이랑은 조금 다른데요. 아, 네네. 혹시 이것이 뭐 렘 수면 장애라든지 기타 이제 수면 장애가 다양하게 있어요. 그래서 그런 수면 장애가 있는지 관련성을 살펴보려고 하면 수면 다원 검사가 필요할 수도 있습니다. 이 수면 다원 검사는 어떻게 하는 걸까요? 수면 다원 검사는 병원에서 수면 기사가 모니터링을 하는 상태에서 시행되는 검사인데요. 머리부터 발끝까지 최소 7개 이상의 다양한 센서를 부착을 하고 검사를 진행하게 됩니다. 이게 하루를 자는 건가요? 네, 그래서? 하룻밤을 병원에서 자는 검사입니다. 단순히 수면 중에 무호흡 사건만을 확인하는 건 아니고요. 환자의 뇌파와 안구 운동, 턱 근전도 등을 통해서 수면 단계를 측정을 하고 수면의 질 평가, 호흡 사건의 평가, 산소 포화도 및 심전도 체크, 다리의 근전도 체크, 수면 중 체위 변화 등을 체크해서 환자의 호흡 사건 그리고 기타 수면 중에 발생하는 다른 사건에 대한 기록도 함께 시행하게 됩니다. 네. 그래서 예를 들어서 환자가 수면 중에 부정맥이 발생한다거나 하면 기록에 이제 심전도를 통해서 확인이 가능하고요. 하지 불안 증후군, 이갈이, 잠꼬대나 기타 수면 이상 증상에 대해서도 이 수면 다원 검사에서 알 수가 있습니다. 네, 이 수면 다원 검사 TV에서 봤다는 분도 계신데 저도 이 수면 기사가 있다는 거는 처음 알게 되는 것 같고요. 근데 항상 그 TV 뭐 다큐멘터리 같은 걸 보면서 궁금했던 게 잠자리가 달라지거나 예민한 분들은 더 막 잠을 못 주무시고 할 것 같은데 네, 맞습니다. 이거는 고려를 해 주시는 건가요? 네, 그 대부분 이제 수면 환경이 바뀌면 잠을 네. 많이 못 주무시고요. 그렇죠. 그리고 검사 기계가 아까 머리부터 발끝까지 이렇게 뭔가 네네네. 다 뭘 덕지덕지 붙이고 있잖아요. 붙인 상태에서 잠을 청하기 때문에 사실 수면이 잘 들지 않는, 잠이 잘 들지 않는 분들이 많아요. 사실 그런 경우에는 정말 잠이 안 들면 네. 검사에 영향을 미치지 않는 수면제 처방을 하고 있고요. 그리고 되도록이면 환자분들께 미리 그날은 낮잠을 자지 말라, 카페인 섭취는 하지 마세요. 네. 뭐 여러 가지 안내 사항들을 알려드리고 있습니다. 이 수면 다원 검사를 한 이후에 수면 무호흡증을 어떻게 치료가 가능한 걸까요? 수면 무호흡증 치료에 대해서 설명을 드리자면 우선 크게 수술적 치료 방법과 비수술적인 치료 방법으로 나눌 수 있는데요. 네. 수술적 치료는 앞서 OX 퀴즈를 한 것처럼 모든 환자에게 효과가 있는 게 아닙니다. 그래서 모든 환자에게 또 똑같은 수술을 하는 것도 아니고요. 환자에 따라 다르게 환자에 알맞은 다양한 수술 방법을 적용하게 되고요. 그리고 비수술적인 치료는 여러 가지가 있는데